Welcome to Sylhet to London. আমি আপনার লগে আছি মোহাম্মদ ইকবাল হোসেন, মৌলভীবাজার জেলা রাজনগর উপজেলা থাকি। ও জাল দিয়া এখন ফাতাইছে, থুড়া আগে ফাতাইছে আর কি। মাছ, এগুন কি জাত? পুঁটি মাছ। ও, পুঁটি, কই, মখা কথা। হ্যাঁ, খুব সুন্দর মাছ। আর চাচার নাম? লুকমান মিয়া। লুকমান মিয়া। চাচায় মাছ মারাত আইছইন নি চাচা? ও, মাছ মারাত আইছি। মাছ মারা মজা লাগে নি চাচা? ও চাচা, মজা লাগে বাবা। খুব বেশি মজা লাগে না নি? জি, জি। চাচা, জালটা এখন তুলবা নি, আমরা দেখলাম নি অকলে। জাল তুলতাম যখন, উঠবা নি আল্লাহ জানইন। চলউকা। দেখি তো। বিদেশ বাড়ি চাচার কেউ আছইন নি বা? আছইন বা, আমার বাইনা বাইনি সব লন্ডন। লন্ডন নি? হয়। তে তারার নাম কইবা নি একটু চাচা? আচ্ছা, কইমু নি। আচ্ছা, জাল আগে তুলিলাইতো চাচায়। আল্লাহু আকবার। জাল খুব সুন্দর ফাতাইছইন চাচায়। হ্যাঁ। চাচায় তুলতা জাল, টানিয়া তুলতা, খুব কষ্ট। ডিজাইন দেখরা নি আপনারা, খুব সুন্দর। ও ফাতাইয়া গেছি। উঠবা নি আল্লাহ জানইন। দেখি তো। হ্যাঁ, মাছ উঠছইন। মাছে ফালাইরা। ও কি জাত মাছ চাচা? ও কইয়া। কইয়া নি? হ্যাঁ। এটা তো ভালা মাছ উঠে এনো দেখা যায়। কইয়া আর মখার পোনা, কইর পোনা। আমি ডেগা নিতো। ও, ডেগা নিলউকা। ডেগা নিয়া মাছ ওগুন তুলিলউকা। ওই। তো আপনার লগে মাতমু। ও, কইয়া তুলি আর। জি, জি, কইয়া নি গু, চাচা। ও কইয়া মাছ, চাচায় তুলতা। পুঁটি, মখা। ও, পুঁটি, মখা, দারকিন্দা। দারকিন্দা। কতদিন ধরি আইছইন চাচা, এনো মাছ মারাত আপনে? আমি সকালে জাল ফাতাইয়া থইয়া গেছলাম গিয়া। জি। আইয়া দেখি ও গুলায় বুলাইলে যে আর কি বাধা লাগি গেছে, কি থুড়া পাইছি চাইরটা। পাইছইন চাইরটা? হ্যাঁ। আচ্ছা। মানে গরুও দিলা দিলাম বা। গরুও দিলা দিছইন নি? হয়। হ্যাঁ, অখন আমাদের গরু আছে রে, খাইবার কোনটা নাই। গরু আছে, ওই দৌকা, ও সাইডে দি পানি আর অন্য একটা নালা লাখান আছে। ফুটিয়ে ফালার। ফুটিয়ে ফালার নিতে ওই শাড়ি কিনছে না কিতা ফুটি? শাড়ি কিনছে রে। ইয়া, যে সুন্দর ফুটি। ওই দৌকা, এ সাইডে দি বন্যার পানি আইয়া লামের, আর চাচায় অনো জাল এখান ফাতাই দিছইন। ওই দৌকা নালা আছে এনো, গাঙ্গর নালা, তাইন অনো জাল এখান ফাতাই দিছইন। খুব সুন্দর সুন্দর মাছ উঠের। আর তাইন অখন তান লগে আমরা মাতমু অখন, তান মাছ ধরা শেষ অই গিয়ে। বিদেশ যেরা আছইন বা, এরা হকলর গেছে আমার সালাম উলাম কইও। জি, জি, আপনে আত ধইলউকা তো, আপনার লগে মাতমু অখন। হয়। চাচায় আত ধইয়া, চাচার লগে মাতমু, ওই দৌকা, চাচার জালখানটা খুব সুন্দর ফাতাইল। আর এগুলা আরবার ওই দৌকা নদী লাখান। হয়। এগুলা। আর ওগুলা অই গেছে, মেঘর পানি এগুলা নদী অই গেছে। তো মাঝখানো চাচায় মাছ মাররা। ও চাচার নাম আগে হুনছইন আপনারা, লুকমান মিয়া। ও, লুকমান মিয়া। অখন চাচায় মাছ মারাত আইছইন, মাছ মারা তো আগেও কইছইন ভালা লাগের। হয়। তো চাচা কউকা যাইন, বিদেশ আপনার কে কে থাকইন? ও, লন্ডন তো আমার বইন, বইনর জামাই, ভাগনা, ভাগনি, তারা পুরা পরিবার। পুরা পরিবার। হয়। তে, তারার নাম কইবা নি একটু, তারা? ও, বইনর জামাইর নাম অইলো গিয়া, দেশর বাড়ি ডাকইন সিরাজ মিয়া, আর লন্ডন তান লেখায় পড়া অইলো গিয়া আনোয়ার শাহ। আনোয়ার শাহ। হয়, আমার বইনর নাম আমিরুন্নেসা। আমিরুন্নেসা। আর ভাগনা যেরা আছইন? আর ভাগনা, বড় ভাগনার নাম অইলো আঙ্গুর মিয়া, আর মাইজমজনর নাম অইলো আলিস মিয়া। আলিস মিয়া। তারা এমনি মানে কিছু মিয়া ডাকি আর কি, তারা অইলো কি শাহ লাগাইল। শাহ লাগাইল। আর ভাগনি দুইজনর বিয়া অই গেছে কি? জি। একজন রইছইন। জি, জি। তে আপনে হয়তো বা অখন তারা দেখরা আপনারে। জি। অখন তারারে কিচ্ছু কইবা নি আপনে? অখন তারারে কিতা কইতাম রে বা, আমরার লাগি দোয়া উয়া করতা আর কি, আর কিচ্ছু কওয়ার আছে নি আমার। আচ্ছা, চাচা, খেতুত করছিলা নি বা চাচা ধান? ও, আমার জেঙ্গা বিচরা রইছি আর কেরেলা। কোন বিচরা চাচা? ও যে সামনে বিচরা দেখা। ও যে বিচরা দেখিয়ার। ও, ও বিচরা আপনে রুইছইন না নি? কেরেলা আর জেঙ্গা। কেরেলা আর জেঙ্গা, ও চাচায় রুইছইন, তে চাচার লগে অখন আরো মাতমু। খেতুত করছিলা নি চাচা, ধান উন খেত করছিলা নি? ও, বড়ুয়া খেত করছি না বা, হাইল খেত করছিলাম, কিছু পাইছি, ইতা মরায় নিছে গিয়া ধান রে। ও, আর এবার যেরা খেত করছে, ওই যে এবার যেরা করছে মোটামুটি একটু ভালা অইছে। ভালা অইছে, আর মেঘেও নিছে কি? ওই মেঘেও নিছে। তে চাচায় এই যে জেঙ্গা ফলাইছইন, জেঙ্গা কিতা আশা করি বাঁচবো হকলটি? ও আল্লার হুকুম অইলে বাঁচবো, আইজকু তো আশা করছি 5-6 কেজি পারতাম বিকালে। বেচইন নি আপনে নিয়া? ওই 50 টেকা করি কেজি। মাশাআল্লাহ, তে কতখান অনো জেঙ্গা খেত আপনার? জেঙ্গা আছে, জেঙ্গা কেরেলা আছে প্রায় 15 শতক। 15 শতক? আধকিয়ার? আধকিয়ার। আধকিয়ারে আপনার খরচ কত গেছে আনুমানিক? আনুমানিক খরচ গেছে কি প্রায় 2.5-3 হাজার টেকার মতো। 3 হাজার টেকা ধরুন খরচ গেছে। তে আপনে বেচরা কতদিন ধরি নিয়া? হ্যাঁ, ওই এক 3-4 সপ্তাহ ধরি বেচছি। বেচরা। তে এ পর্যন্ত কত টেকার বেচছইন আপনে? উঠি গেছে তো আল্লার হুকুম অইলে প্রায় 1000-1500 টেকা। এতেও অখন নতুন ভাবে ধরা করে আর কি, আগে একবার হিলে নিছে কি মারিয়া। জি অয়। তে যে যতটা ইয়ে আছে, জেঙ্গা আছে, হ্যাঁ। আনুমানিক কতদিন বেচতা পারবা আপনে? ওই প্রায় 2-3 মাস বেচা যাইবো। 2-3 মাস বেচা যাইবো। 2-3 মাস বেচলে আপনে আনুমানিক কত পাইবা আরো টেকা? হকল সময় তো আর 50 টেকা বিকাইতো নায়। জি, জি। নতুন বার অইছে লাগি 50 টেকা। আনে করে কই আর একবারে কইলে। আনে করে প্রায় 10-11 হাজার মিলতো পারে আর। মাশাআল্লাহ, মাশাআল্লাহ। তে 10-11 হাজার, তাইন যদি 3000 টেকা খরচ করি পাইন, মাশাআল্লাহ, খেতো অবশ্যই লাভ আছে। আর জেঙ্গা, যেহেতু এটা মজার ফসল এটা খানির। আর ওই যে মাছ মারলা, আপনার খুবই ভালা লাগে। আর তাজা মাছ তো। তাজা মাছ, এটা তো মনে হয় আরবার আমি সবরে দেখাইলি আর। দেখউক্কা আপনারা, তাজা মাছ। যা এটা বাজারো সচরাচর কিনতেও মিলতো নায়। আর এটা মাল, মাছ আরবার চাচারে মাতাই, আমি চাচার গেছে যাইগি। তো বিদেশি সবে দেখরা, দেশ বিদেশ, আপনার London, America, Europe, middle east, সব হান্তি দেখরা। তে তারারে কইতা নি কিচ্ছু? হয়তো আর কিতা কইতাম, আমার ভাইগনা আঙ্গুর মিয়া, হালিফ মিয়া, এরারে করাম। আমি অনো বন্দ মাছ মারিয়ার বার গরু রাখিয়ার। আশা করি তুমরা হকল ভালা আছো, নাতিনও সব ভালা আছইন, বউয়াইনও ভালা আছইন, তারার গেছে আমার শ্রেণী মতো সালামত দোয়া দিও। আর কিতা কইতাম, তুমার আব্বা তো দেশো আইরাউ, তান লগে আশা করি দেখা অইবো। আর ভাইগনা দুইজন তো অখনো লেখাপড়াত আছইন। আমার যে ছোট দুইও ভাইগনা, জি। একজনে উকলাতি পাস করছইন, আর একজনে ডাক্তারি পাস করছইন। ডাক্তারি কোন দেশ? লন্ডন যেরা? লন্ডন। লন্ডন মানে তারা ডাক্তারি পাস করছইন একজনে, আর একজনে উকলাতি পাস করছইন। তে তান বড়জনর নাম কিতা যেইন ডাক্তারি পাস করছইন? না, ডাক্তারি পাস করছইন যে বেটার নাম অইলো কি, আকরম, আকরম শাহ। আকরম শাহ। আর যেইন উকলাতি পাস করছইন? আখতার শাহ। আখতার শাহ। আপনে কিতা বিদেশ বিদেশ গেছলা নি না দেশো আছইন? আমি তো প্রায় বাক্কা আগে আছলাম রে বা বিদেশ, অখন তো 10-11 বছর ধরি বাড়িত। মানে বিদেশ কোন দেশো আছলা? আমি প্রথম আছলাম সৌদি আরব। সৌদি আরব। সৌদি আরব থাকি দেশো আইলাম, আইয়া আরবার গেলাম সৌদি আরব। তে পয়লা সৌদি আরব কতদিন আছলা আপনে? ওই প্রায় 4 বছরর মতো। 4 বছর আছলা। বাদে আরবার গেছইন সৌদি আরব? হয়। গিয়া আরবার কতদিন থাকছইন? 1.5 বছর। থাকিয়া ইনো কফিলরে মারিয়া আইছলাম। ইয়া আল্লাহ, কেনে মারলা কফিলরে? সারা বেতুমির বা। আর পরে আরবার গেছলাম তো দুবাইত। গিয়া ওইও মোলা 3-4 বছর থাকিয়া আইছি। আচ্ছা। তেমন বেশি ফায়দা উয়দা করতাম পারছি না রে বা। সামনে হেনে না নিজে কাম খুব কম জানি লাগে। যে বিদেশে তো আপনার একটা অভিজ্ঞতা আছে, বিদেশর কাম কাজ বা এখন কিছু সম্বন্ধে আপনে কিছু কউক্কা আমরারে। বিদেশর কাম কাজ অইলো কি রে বাবা, যেরা কাম জানে, এরার বালা পয়সা আছে, আর বালা কোম্পানিত যেরা পড়ি গেছে, এরার পয়সা আছে। বা কাম জানা বলতে যেরা মনো করউক্কা যে কার্পেন্টারি বা কাঠ মিস্ত্রি, যে ইলেকট্রিশিয়ান, এরার পয়সা বেশি। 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 আর কষ্ট নি চাচা বিদেশ? কষ্ট, কষ্ট আছে বাবা, কষ্ট না করলে তো মজা মারা যাইতেছে না। না, না, ঠিক আছে। কষ্ট করা লাগে। আর যেরা কষ্ট করের, করেরউ। জি। আর যেরা মনো করো গিয়া চলের, চলের, তারা বালাউ চলের। যেরা কাম সব সময় আছে, জানা আছে, এরা বালাউ মোটামুটি চলের আল্লাহ। তো সব তারা বালা আছইন, দেশে বিদেশর কামও কষ্ট আছে, আবার বালাও আছে। বালা আছে। হয়। তো চাচার লগে মাতলাম, অনেক ধন্যবাদ। তে আরবার যদি জাল টানিলে চাচা, আরবার সবে দেখিলা নে। ওই যে চাচা দেখি আল্লাহর হুকুম, দোয়া করিও। আরবার চাচায় জাল টান দিরা, যেরা আগে দেখছইন না, অখন দেখিলিউক্কা। আরবার চাচায় জাল টান দিরা, আপনারা যেরা আগে দেখছইন না, অখন দেখিলিউক্কা। পাও দি টান দি ধরছইন। বেলা তো কিছু থোড়া সামান্য উঠছে। হ্যাঁ, উঠছইন, মখা। মখা, তার কিন্তা করবো না। খুব সুন্দর সুন্দর মাছ ফালাইরা। মখা, তার কিন্দা। পুটি দেখতা পাররা আপনারা সবে, পুটি মাছ। হ্যাঁ, সুন্দর, ওই তো পুটি উঠছে, বড় পুটি মাছ উঠছে। বড় পুটি উঠছে। ও, পুটিয়া ফালার। ও, ওটা কিতা চাচা? বড় পুটি না কিতা এগু? বড় পুটি। দেখি চাইন চাচা, বড় পুটিটা একটু, বড় পুটি, তাজা পুটি। তা টেঙ্গা খাইলে মানে খুব মজা লাগবো। হ্যাঁ, মজা লাগবো। মজা লাগবো। তা আজকে আস্তা দিন মারবা না নি চাচা মাছ? ও, যত সময় পানি যাইবো, তত সময় থাকমু আর কি। আজ খুব মেঘর, আর আইছি একবারে রাস্তা লেভেল অই গেছে পানি। আর বিভিন্ন বাড়িন্তো পানি উঠছে। আর আজকে আপনারা লইয়া কত সময় আড্ডা দিমু আর দেখাইমু। আজকে দেখতা পাররা কালকে আস্তা রাইতও মেঘ অইছে, আর মেঘ অওয়ার লাগি ও দেখউক্কা ধান, ধান শেষ সব। দেখরা নি পানিয়ে কিলা। ভাই, এগু জমিন ভাই, এগু বিল অইছে না, মেঘে বন্যা অইয়া বিল দেখা যার। কারণ সারা এগুলা পানি আর পানি। বুঝা যায় যেমন বিল অই গেছে। তারা এমন পানি অইছে যা কওয়া যার না যে। জুবেল আহমেদ ভাই, thank you. Iqbal ভাই বালা নি, thank you Jubel আহমেদ ভাই। এম ডিএল লিটন, আমার বাসা শ্রীমঙ্গল, thank you ভাই। আর সবে শেয়ার করউক্কা, একটা একটা করি সবে শেয়ার করউক্কা। আর দেখরা তো কি অবস্থা অইছে। মইনুদ্দিন ভাই, আসসালামু আলাইকুম ভাই, ভালা আছইন নি ভাই? আর খুব বেশি মেঘ অইছে কালকে রাত্রে, মেঘর কারণে আর ইয়ে অইছে। আর এটা যেটা দেখরা, এটা ভাই একটা জমিন, এটা অইলো কি আওরও নায়, বিলও নায়। মেঘর পানির কারণে অত বেশি মেঘ অইছে যে আওরে পরিণত অইছে। ভাই অকলে মাছ মারাত আইরা আস্তে আস্তে জাল লইয়া, তো তারার লগে মাতমু। খুব বেশি পানি। আর একটা বাড়ি দেখাইমু, সামনে আছে। ইয়া আল্লাহ, এগুলা তো আর আমি যাইতাম পারতাম না, এগুলা তো পানি বেশি। মেইন রোডর উপরেদি পানি, মেইন রোডর উপরেদি পানি। তার কারণে ও বাড়ি যাইতাম আছিল, বাড়ি তো সারা পানির নিচে। তার কারণে এ সাইডেদি যাওয়া যার না, খালি পানি আর পানি দেখা যার, বিলর লাখান অইগেছে। এই মেঘর লাগি, তুফানর লাগি, যে টানা 6-7 ঘন্টা মেঘ অইছে, যার কারণে এই অবস্থা অইছে। Everyone share, please. আমরার মইনুদ্দিন ভাইয়ে, এভরিওয়ান শেয়ার করউক্কা প্লিজ। আপনারা যেরা যেরা এখন আছইন অনলাইনো, আপনারা প্লিজ আপনারা শেয়ার করউক্কা। আমি আরবার কইয়ার, আজকে আমি আছি আপনারার লগে মোহাম্মদ ইকবাল হুসেন, রাজনগর থাকি, আপনারা বন্যা দুর্গত এলাকা থাকি। মানে বন্যা কিতা এলাকার মনে হয় আমি এ সাইডেদি অত পানি দেখছি না একলগে, যে মেঘর কারণে এত মেঘ অইলে যে এত পানি অয়। আর একটু সামনে যাই, আমি দেখতা পাররা তো আপনারা রাস্তায় রাস্তায় পানি। মেঘ দের ভাই, এর লাগি আমি ছাত্তি লইয়া আইছি। আপনারারে আরবার ওই দেউক্কা, আমি ছাত্তি লইয়া আইছি। মেঘ খুব বেশি অখনো দের, এর লাগি আমি ছাত্তি লইয়া আইছি আপনারার লগে। আমি না ভাই, বিল নায়, এগুলি জমিন। আর জমিনর উপরেদি দেখরানি কিলা পানি, বুঝা যায় বিল অইগেছে সারা সাইড। এমন অবস্থা অইছে, তা কিছু দেখাও যার না, ইয়েও করা যার না, বিলে পরিণত অইছে। না, এইখানে ভাই, অত লাগি বন্যা অইগেছে নি ভাই, বন্যা। ওই দেউক্কা রাস্তা ছাড়িয়া রাস্তার উপরেদি পানি ছুটছে, বুঝা যায় গাঙ্গেদি পানি যার, এই অবস্থা। আর নিচে আপনারা দেখতা পাররা, এগু বুঝা যার যেমন একটা গাঙ্গর উপরেদি, গাঙ্গেদি পানি যার, কিন্তু গাং নায় ভাই, এগু অইলো গি ওই দেউক্কা জমিন, ও অইলো গি জমিন, আর অইলো গি একটা road, main road, main রোডর উপরেদি ভাঙ্গিয়া, মেইন রোড ছাড়াইয়া ও পানি যার। আমি আর একটু দূরে থাকি দেখাইলে আপনারা ক্লিয়ার অইবো। খালি আর পানি আর পানি। ও আরো বিভিন্ন মানষর খেত কৃষিও দেখা যার। খালি পানি আর পানি, পানি। যেবায় চাইয়ার পানি। মাছ ধরতাম ভাই, যে পানি কুল কিনার নাই। মাছ ধরতাম কই কইন চাইন ভাই। মাছ ধরাত ইনশাল্লাহ যাইমু। মাছ ধরতে অইলে তো আপনার জাল লাগবো, ইয়ো লাগবো, পলো লাগবো। অখান থাকি কেরা কেরা আইতা মাছ মারা আইউক্কা। আমরা মাছ মারিলিমু হকলে মিলিয়া। আত তুলা দেউক্কা, কেরা কেরা মাছ মারতা। আমরা তুহিন ভাইয়ে কইছইন, তুহিন রহমান ভাইয়ে কইছইন, এটা নদী না ভাই, এটা নদী নায় ভাই। ইগু অইলো গি খেতর জাগা। তে খেতর জাগা এমন ভাবে বৃষ্টি অইছে যে নদীয়ে পরিণত অইগেছে ভাই, এমন মেঘ অইছে। বিপ্লব বর্মনে কইরা ভাই ইন্ডিয়া থাকি দেখরা, thank you ভাই। ইন্ডিয়া আমরা পার্শ্ববর্তী দেশ, আর দেখরা তাইন, অবশ্যই তাইন জানবা যে কি পরিমাণ মেঘ অর, তুফান অর দেশো। আর একটু সামনে। Thank you ভাইরে। Thank you Moin ভাই। অবশ্যই আপনারার লাগি আমরা তো আছি, বিভিন্ন সময় বিভিন্ন প্রোগ্রাম আমরা লইয়া আমরা আপনারার সামনে আমরা হাজির অইমু। আমি আছি মাছমারাত, আহমেদ সুলতানে কইরা তাইন মাছমারাত আছইন। আমি বাহরাইন থাকি দেখিয়ার, এমডি শিপন মিয়া, তাইন কইরা বাহরাইন থাকি, thank you ভাই। আর একটু সামনে যাইমু, অনো ব্রিজ একটা আছে, ও ব্রিজর উপরে গিয়া উবাইমু, আপনারা সবর কমেন্ট পড়মু। আর দেখউক্কা, ছাত্তি লইয়া আমি আছি আপনারার লগে। ছাত্তি, আমি ছাত্তি লইয়াও বারইছি যে আইজকু আর মেঘ আইলেও ইনশাল্লাহ আপনারার লগে থাকতাম। লাস্ট টাইম ওরকম আরো জাগাত বারইছিলাম, তো মেঘর কারণে আমি যাইতাম গি অইছে আধা পথ থাকি, কই আইজকু ছাত্তি লইয়াও বারই, মেঘ আইলেও আপনারার লগে থাকমু আমি। আর অলরেডি মেঘ দের, পরের মেঘ, মেঘ আইলেও সমস্যা নাই, আশা করি আপনারার লগে থাকতাম পারমু ইনশাল্লাহ। খালি তুফান না আইলে, তুফান আইলে তো থাকা যাইতো না, কারণ ছাত্তি উত্তি নিবগি চালাইয়া। যাই হোক, আমি যেন উবাইছি, অখন আপনারারে দেখাইমু সিটটা, ওই দেখতা পাররা নি। বন্যায়। আহমেদ সুলতান ভাই কইরা ইকবাল ভাই লাগি লাইক দিয়া ফাটাইলাও। ভাই, আমার লাগি লাইক দিয়া ফাটাইতে লাগতো নায়। যেরা বন্যায় ক্ষতিগ্রস্ত অইছইন বা ধান ওগুলা ফলাইছইন, তারার লাগি আপনারা যেরাও আছইন, যার যার আত্মীয় দেশো আছে, আত্মীয় স্বজন যেরা দেশো আছইন, প্লিজ আপনারা তারারে হেল্প করবা। প্রবাসী যেরা ভাই বইন যেরা আছইন, মাশাআল্লাহ, আপনারা রুজি রোজগার কররা। অনেক সময় দেখা যায় যে আত্মীয় স্বজনর মাঝে অনেক ভাইয়ে খেত কৃষি করছিলা, সবজি ফলাইছিলা, তারা এখন বহুত ক্ষতিগ্রস্ত আছে। আপনারা প্লিজ আপনারা তারারে হেল্প করবা। সব মাছ মরি গেছে। আল্লাহ ভাই, মাছ মরছে না ভাই, ধান মরি গেছে। অখন মাছ তো অবশ্যই আছে, মাছ মারাত আইরা মানুষ আস্তে আস্তে, আইলে অবশ্যই আমি যাইমু। ভাই, আপনার বাড়িত পানি অইছে নি? আমার বাড়িত পানি অইছে না অবশ্যই, তবে যে লাগা গ্রাম সাইড একবারে বুড়াইয়া গেছে গি, তলাইয়া গেছে গি, একবারে নিচেদি গেছে গি। আপনারা সবে দেখতা পাররা, এই যে এলাকা দেখরা, কয়েকটা গ্রাম এক সাইডেদি, কয়েকটা গ্রামর একবারে জলাকার অই গেছে। বুঝা যায় যেমন একটা নদীও পরিণত অইছে জায়গাটা। আমি আপনারার লগে আছি আর বারো ইকবাল হোসেন, ও সাইডেদি আমরা যাইয়ার। এ সাইড। আগে আছলাম আমরা উত্তর সাইডে, অখন আইছি দক্ষিণ সাইডে। ওয়্যার অ্যাবাউট মৌলভীবাজার? ভাই রে বা, মৌলভীবাজার হচ্ছে সিলেট, আপনে চিনতা না নি? আপনারা যেরাও আছইন, মাছ ধরাতে মন চাইতেছে, আইউক্কা লুতুর রহমান ভাই, মাছ ধরিলিমু নে হকলে মিলিয়া, মাছ ধরমু, আইউক্কা হকল। মাছ ধরমু, খুব বেশি মাছ ধরমু, হকল আইউক্কা। দেখরা নি, এই যে অবস্থা অইছে পানির। আইউক্কা, কেরা কেরা মাছ ধরতা, আইউক্কা। আর ইনশাআল্লাহ সব কিছু আল্লাহর হুকুম। আহমেদ সুলতান ভাই কইরা, অয় ভাই, ইগু আল্লাহর হুকুম ছাড়া কিচ্ছু অয় না। আল্লাহর হুকুম অইছে, এর লাগি তো আপনার মেঘ অইছে, বন্যা অইছে। আল্লাহু আকবার। আপনারা বেশি বেশি করি শেয়ার করুক্কা। মৌলভীবাজার রাজনগর ভাই পড়ছে এটা। আরো আমরা সামনে যাইমু, আইউক্কা। পানি আর পানি, পানি আর পানি, খালি পানি। বালা নি ভাই? শুভেন্দু দে রয়। দাদা বালা আছি, আপনে বালা আছইন নি? ইনশাল্লাহ বালা আছি। আপনার কিতা অবস্থা? আমরা করিমগঞ্জ এ খুব বৃষ্টি অর ভাই। অয় ভাই, করিমগঞ্জ তো সিলেটর পার্শ্ববর্তী, আমরার ইয়া একটা দেশ, একটা রাজ্য। তো দাদায় কইতা পারতা যে খুব বেশি বৃষ্টি, আমরার বাংলাদেশো সিলেটো খুব বেশি বৃষ্টি অর, যার কারণে এই অবস্থা অইছে। দিদার হুসাইন ভাই কইরা, এত সুন্দর ওয়েদার। ভাই, ওয়েদার সুন্দর বড় কথা নায়, যে ক্ষতিগ্রস্ত অর মানুষ, আমি ওটাও তুলতাম চাইয়ার, যে দেখতা পাররা আপনারা, অনেক ক্ষতিগ্রস্ত অইগেছে মানুষ, যার কারণে খুবই ক্ষেত কৃষি সব লইয়া গেছে গি। শেখ সালে, ভাই, মাছ মারতাম ইচ্ছা করে, আইউক্কা ভাই, যেরা যেরা মাছ মারতা, আমি তো পয়লাও আপনারারে দাওয়াত দিলাইলাম, আপনারা পলো, জাল যা আছে সব লইয়া আইউক্কা, আমি আছি, আইউক্কা, মাছ মারিলিমু হকলে মিলিয়া। দাদা, আরো সামনেদি যে যাইতাম, দেখউক্কা, আর সামনেদি গেলে নৌকা লাগবো, বুঝছইন নি? আমি চাইয়ার যে আপনারারে আর একটু সামনে থাকি দেখাইতাম। মাই গো, জুকও আছে। দাদা, জুকও আছে সাইডেদি, জুক খুব বেশি। আর জুক চিনইন নি? কে কে জুক চিনইন দি? কউক্কা চাইন। জুক চিনইন নি, জুক? শুভেন্দ্র রয়। আমি ও সাইডেদি যাই। ও সাইডেদি দেখলাম, একবারে হাইওয়ে পর্যন্ত গিয়া লাগি গেছে। জাল আছে নি মাছ মারার? ভাই, আপনারা লইয়া আইউক্কা জাল, হকলে মিলিয়া মাছ মারমু। আইউক্কা, সবে হকলে মিলিয়া মাছ মারমু। আইউক্কা। হকলে মিলিয়া মাছ মারলে মজাও লাগবো। ভাই, একটুক মুখটা দেখাইন ভাই, দেখাইমু ইনশাল্লাহ আপনারা সবরে। দেখিলিতা নি, দেখিলি। ওই দেখছইন নি, আমি আছি আপনারার লগে, ইকবাল হোসেন। এ সাইড ছাড়াও আমার যে পিছন সাইড আপনারা দেখতা পাররা, পিছন সাইডেদি, পিছন সাইডে পানি আর পানি। আর অবশ্যই আপনারা সবে লাইক করউক্কা, শেয়ার করউক্কা। আর যেরা বিদেশ আছইন, তারা দেশো যেরা ক্ষতিগ্রস্ত অইছইন, তারারে সাহায্য করার, সহযোগিতা করউক্কা আপনারা। আর একটু সামনে যাই গি, আমি আছি, আমি আরবারও কইয়ার, আমি আছি আপনারার লগে। মেঘও পড়ের, গুটি গুটি মেঘ পড়ের। দিলশাদ, যারা অনলাইনো আছইন, তারা এগু চেক করবা। এত সকালে, আর দিলশাদ, ইয়ো ভাইয়ে, দিলদার ভাইয়ে কইরা, দিদার ভাইয়ে কইরা যে অত কষ্ট করি দেখানির লাগি, thank you, thank you brother. আর আপনারা যারা দেখরা অখন, তারা আপনারা সবে শেয়ার করউক্কা। ভাই, আপনে লুঙ্গি না প্যান্ট পরছইন? আমি ভাই প্যান্ট পিন্দিয়াউ আইছি ভাই, প্যান্ট পিন্দি আইছি, তো ইজি অইছে। আর লুঙ্গি পিনলে খালি ভিজলে খালি তলেদি টানবো। ফটো নায় চাচা, এগু অইলে কি সবে দেখরা, ওয়ার্ল্ডর সব জাগা থাকি দেখরা যে এই মেঘে যে বন্যা অইছে, সবরে দেখাইয়ার। আপনে মাছ মারাত আইছইন নি ইটা? মারছইন নি চাচা মাছ? কই চাচা মাছ? দে, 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 আইও চাচা দেখতাম। আইউক্কা সব ভিউয়ার্স, আমরা চাচা একজন মুরব্বী চাচারে পাইছি, তান লগে আমি যাইয়ার। দেখি তাইন বুলে মাছ মারছইন, আমরা মাছ দেখমু তান লগে, তান লগে মাতমু কত সময়। আইউক্কা ভিউয়ার্স সব মাছ মারাত, অনো ভাইয়াইন্তে কইছলা যে মাছ মারতা, খালি কইছলা মাছ মারতা। তে মাছ মাররা চাচায়, আমিও গিয়া শরিক অইয়ার তান লগে মাছ মারাত। আইউক্কা হকল, মাছ আমরা দেখিলিমু, চাচায় কতটা মাছ মারছইন। আর বেশি করি আপনারা শেয়ার করউক্কা, লাইক করউক্কা, কমেন্ট করউক্কা। বেশি না, ও ফাটাইছে কতক্ষণ আগে। মাশাআল্লাহ। থাকবা আপনে। দেখা যাক আল্লাহ। আল্লায় কিতা করইন? অয়, যা আল্লাহ দেন, রিজিকর মালিক আল্লাহ। রিজিকর মালিক আল্লাহ। আর চাচা, আমরার লাগি দোয়া করবা, আপনার লগে অত সময় মাতলাম। ইনশাআল্লাহ, আমিও বউততা মাতলাম, ভুল ত্রুটি অইলে মাফ করি দিও। আচ্ছা, সালাম আলাইকুম। ওয়ালাইকুম সালাম, সালাম আলাইকুম। আচ্ছা, আমরা ভিউয়ার্স, মাতলাম তার লগে, তাইন মাছ মাররা, খুব সুন্দর সুন্দর মাছ মাররা সকাল থাকিউ। আর সবে কইছইন মাছ দেখতা, খুব তাজা মাছ। আরো আমরা সামনে দি যাইমু, দেখি আর কেউ মাছ মারাত আইছইন নি, মাছ মারাত আইলে আপনারা সবরে দেখাইমু ইনশাআল্লাহ, আপনারা দেখবা। হকলে নুরি লিলিমা, গুড মর্নিং আফা, আপনারা সব ভালা আছইন নি? আর আমি আপনারার লগে আছি ইকবাল হোসেন, সবরে লইয়া, সবরে লগে আছি। আর একটু সামনে যাইমু, দেখি আরো ভাইয়াইন অকল আইরা, তারা মাছ মারবা, মাছ মারলে অবশ্যই দেখাইমু তারা সবরে। আইউক্কা সামনে দি। Very nice. এটা কোন জায়গা? এটা হলো রাজনগর উপজেলার সদর ইউনিয়নের একটা গ্রাম। তো পানি আস্তে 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 দেখিয়ার ও সাইডে দি বাড়ের। আরো বিভিন্ন ভাইয়াইন অকল আইরা মাছ মারা লাগি। তো অবশ্যই আপনারার লগে আছি আমি। দেখউক্কা, তারা যদি মাছ মারাত থাকইন, তে অবশ্যই আমি আপনারারে দেখাইমু। আর একটু দেখিয়ার যে খালি যত সময় যার, খালি পানিটা বাড়ের। আগে অতটুকু পর্যন্ত আমি আইয়া গেছলাম, আর একটু দূরেই গেছলাম। এ জায়গা থাকি এখন আরবার আমি ব্যাক করা লাগছে, যে পানি দেখা যার যে এগুলা ইয়া অই গেছে। আর একটু আমি সামনে যাই, আরো ক্লিয়ার দেখাইতাম পারমু আপনারারে। ওই দেখউক্কা, আমি অনেক সুন্দর ভাইয়ে কইরা। Thank you ভাই, অনেক সুন্দর দেখানি লাগি। Thank you ভাই। অনেক সুন্দর লাগের ভাই, thank you Mohammad দিলু ভাই, দিলু ভাইরে thank you. ভাই ভালা নি? রাহিম আহমেদ, thank you. ভালা আছি ইনশাল্লাহ, আপনে ভালা আছইন নি ভাই? আর অবশ্যই আরো সামনে দি আমরা যাইমু। আর চলউক্কা। ওই দেখরা নি, ছাত্তি লগে, অখন আশা করি একটু মেঘ থামাইছে। আর একটু যাইমগি ও সামনে দি। দেখাত খুব বেশি পানি। পানি। যাওগি আমরা বাড়ির পূবে। ও সাইডেও পানি আছে নি? হ্যাঁ, পানি আছে, দেখবা না, বিরাট পানি। ও সুন্দর সুন্দর থাকে, ও সবটা দেখাই যাবে। আচ্ছা, আচ্ছা, আস্তে আস্তে আটি আটি চলিয়ার আমি। হ্যাঁ। পানি আশা করি কত সময় থাকবো এটা? পানি তো পানি প্রায় 4টা পর্যন্ত থাকবো। 4টা পর্যন্ত, ইয়া। বাক্কা ক্ষতিগ্রস্ত ওই। আর একটু আমরা সামনে দি যাইমু। সব আমরার লগে থাকবায়, আর আমি আছি। ও, জেঙ্গা যেটা দেখাইছি চাচা। যে, না, ও সামনে দি যাই। ও চাচা তারা। জি, জি, জি। আইউক্কা ভিউয়ার্স, আর আপনারার লগে আমি ইকবাল হোসেন। How are you ভাই? আমি ভালা আছি। নুরজাহান রুনা চৌধুরী কইরা। ও, ভালা আছি, আপনারা সব ভালা আছইন নি? আর আমি অবশ্যই ভালা আছি। ভালা থাকায়ও আপনারার লগে আমি আপনারারে একটা জিনিস দেখাইতাম পারছি। এনামুল হক মামুন ভাই, এটা কোন জায়গাটা? রাজনগর ভাই। Thank you রাহিম আহমদ ভাইরে, thank you আপনারে। আর অখন আপাতত ছাত্তি আমি ইয়ে করিলাই। ওই দেখউক্কা ভাইয়াইন অকল, এক ভাই পানি মুখা যাইরা আটিয়া। আর তান বাড়িত যাইরা, খুব বেশি পানি, আর তান পানি মুখা আটিয়া যাইরা। আটিয়া যাইরা, তান পানি মুখা। অখন আপাতত মেঘ নাই, আর আমরা দেখাইমু আপনারা সবরে। আউক্কা সামনেদি, আরো সামনেদি যাই। ভিউয়ার্স, আপনারা বেশি বেশি করি লাইক কমেন্ট করউক্কা, শেয়ার করউক্কা। আর মাছ মারার তো আর কেউ পাইয়ার না ভাইসাব অকল, আমরা সবরে দেখাইলাম নি। আল্লাহু আকবার, আল্লায় সবরে হেফাজত রাখতা। আমি ছাত্তি আতো লইলিছি, দেখতা পাররা এই সাইডর যে অবস্থা। মাই গো, পড়ি গেছলাম। ইয়া আল্লাহ, রাস্তা তো অখনো খালি পানি বাড়তে আছে। আগে থইয়া গেছলাম পানি একটু কম, অখন দেখা যার একটু বেশি বাড়ি গেছে পানি। দেখা যায় আরো বাড়ছে। আমি পড়িয়া আসছিলাম আগে, খুব বেশি পানি, আর খালি চাইরোবায় রাস্তাঘাট ভাঙ্গিয়া যার গি পানির সুরর কারণে। পানির স্পিডও, খুব বেশি স্পিডো আছে পানি। সব কিছু যা আছে সবউ। আরো যাই সামনেদি আপনারার লগে। ভাইয়ে কইরা জাল ফাড়িয়া যায়গি, আমি ও সাইড দি দেখাইতাম চাই না। মেঘর পানি এগুলা জলাকার অই গেছে, খুব বেশি তা ভাবার মতো নাই। দেখরা নি কিলা পানি। উঠে নি ভাই মাছ? জাল ফাতাইছইন দেখি, জাল ফাতানির লগে উঠে নি মাছ। আরবার ফাতাও চাইন। আরবার তাইন ফাতাইরা জাল। ডিয়ার ভিউয়ার্স, আমি আপনারার লগে আছি ইকবাল হোসেন আরবারও। আর আপনারা দেখছইন যে অখন আপাতত মেঘ নাই হিসাবে ছাত্তি আমি ইয়ে করি লিছি। আর ছাত্তি আমার লগে আছে অবশ্যই। আর আমি আপনারারে দেখাইলাই যে ক্ষতিগ্রস্ত যে এলাকা, এলাকার যে পানি, মেঘ পানি খুব বেশি। আমার ব্যাক সাইডে যদি দেখতা পাররা আপনারা সামনেদি, তে এমন অবস্থা অইছে যে